음악을 제대로 해야겠다고 생각한 지 6개월 정도 됐는데 작업을 혼자 하고 자작곡을 혼자 다 만들 수는 있지만 라이브로 제가 세션을 모두 동시에 연주할 수는 없으니까 제가 평소 알고 지냈던 세션 친구들을 하나 둘이 모아서 합주를 하게 되었고 합주를 하게 된 김에 같이 대회에 나가거나 가요제에 나가서 활동을 해본다면 그것 자체가 굉장히 큰 경험으로 남을 것 같아서 팀을 꾸리게 되었습니다. 일단 이 가사의 내용은 전반적으로 나 자신에게 솔직해져야 되고 그 과정에서 이런저런 힘든 일들이 있고 장애물들이 있더라도 계속 앞으로 나아가고 나 자신에게 솔직해야 된다라는 내용을 담았데요. 저는 개인적으로 생각했을 때 나다움을 발견하기 위해서는 일단은 나에게 가장 솔직한 게 가장 첫 번째 시작이라고 생각을 했습니다. 그래서 일단은 제가 음악을 할 때도 그렇고 제가 평소에 생활을 할 때도 그렇고 모든 것들이 나만의 색깔을 가지기 위해서는 나에게 솔직해지는 것이 첫 발자국이다라고 생각이 들어서 그런 점에서 연관성이 있다고 생각합니다. 일단은 뭐 특별한 것을 제가 생각하고 있지는 않고요. 그냥 제가 담고 있는 가사에 있는 메세지나 아니면 제가 여러분들한테 전달 드리고 싶었던 노래 속에 있는 그 감정들을 그냥 고스란히 전달해 드리는 것만으로도 저는 제가 보여드릴 수 있는 걸 다 보여줬다고 생각합니다. 제가 자작곡으로 처음 나가게 되는 가요제인데 사실 예선을 통과하는 것만으로도 저는 굉장히 뿌듯하고요. 지금 제 세션 친구들 하나하나 다 실력 있고 각자 자기만의 색깔이 있고 제가 원래 작곡을 한 것보다 훨씬 더 좋은 사운드로 여러분들에게 찾아갈 수 있도록 제가 최선을 다하겠습니다. 감사합니다. 한글자막 by 한효정 감사합니다. I've got a story to tell You ain't got nobody to care Tears like you It's just rain Still young They look out of the sky And just say It's so fine It's so fine Sometimes it's raining Over The sun's shining It's always Up there As long as I Standing by You will swear There's nothing to feel What I want Is just holding my hand When you're lost in time And worries about There's nowhere to hide There's nowhere to hide No matter what time It isn't my fault Me like a radio set Like a radio set The weight of the line Wish you could To follow Whatever you've heard Say don't think Just fall Until you feel It's the right Then Play to yourself A party build You have to To follow To put Ou 다음 영상에서 만나요 다음 영상에서 만나요 다음 영상에서 만나요 감사합니다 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 감사합니다